안녕하세요, GP입니다. 오늘은 실시간 켰는데 많이 들어와주세요. 안녕하세요, 구독자 5명? 하하, 어이 털려. 아니요, 제가 왜 받아둬야 되죠? 싫어요. 스플링크님 덕자 11명? 네, 돼요. 나는 12년. 아니요, 제가 왜요? 아, 죄송해요. 윤차가 쓰셨다면 정말 죄송해요. 저기요, 파괴전이 아룡하세요가 아니 안녕하세요입니다. 한 번만 더 틀리시면 차단이요. 와, 진짜 차단이요. 고양이님 반모 될까요? 나는 12년야. 네, 보자입니다. 부럽죠? 전재산도 어마어마하게 많아요. 그럼 제가 기부해드릴게요. 통 크기 50억이요. 알았어, 비자 조금만 있어봐. 내 폰신이 더 못한 중이에요. 엄마 아빠는 주무시고 계셔서 불 켜줘도 돼요. 안녕하세요. 아, 지금 제가 몰판 중이라서요. 지금 뭐지? 폰신이 어떡해요. 저도 그렇게 될 수도 있지만요. 실제 파츠인데 왜 그래? 여러분들 그냥 실시간 끌게요. 몰카? 그럴 것 같았어. 액계를 감상해요. 그럼 이제 안녕.